폐경 이후 여성에게 수면 무호흡증이 증가하는 이유는 무엇일까? 첫째, 호르몬의 변화 때문이다. 여성의 난소에서 분비되는 황체 호르몬은 호흡 기능을 강화시켜주는 역할을 한다고 알려져 있다. 그러나 폐경 이후에는 황체 호르몬이 감소하면서 호흡 증진 효과도 떨어지게 돼 수면 무호흡이 발생하기 쉽다. 두 번째 원인은 비만이다. 폐경 이후 여성들은 내장 지방이 증가하고 복부 비만이 생기게 되면서 수면 무호흡증의 위험이 높아지게 된다. 수면 무호흡과 가장 관련이 높은 것은 이제 비만한 것까지 관련이 많거든요. 체중의 증가랑 관련이 많은데 전반적으로 이제 우리나라도 이제 체중 증가하는 이제 비만한 비중이 점점 늘고 있는 거는 뭐 누구나 다 알고 있는 사실이고 그에 따라서 이제 수면 무호흡은 필연적으로 증가하게 되는 것이죠.